안녕하세요, 배민입니다. 저 오늘은 거치저도 바꿨고, 그리고 그 다음에 오늘은 화장품 소개를 해볼 건데요. 그 파우치 소개가 아니고요. 네, 제가 화장품 가게를 갔다 왔는데 한번 소개해볼게요. 네, 네이처 리퍼블릭 갔다 왔어요. 한번 해볼게요. 네, 15,000원 이상을 사야지만 엑소 부채를 얻을 수 있는데 제가 하필 14,000원 얼마 돼가지고 못 받았어요. 네, 한번 소개해보도록 하겠습니다. 많이 안 샀어요. 먼저 이거 소개해볼게요. 잠시만요. 땡기고 거치대가 계속 내려가가지고 이거는 강력 흡착 모공 청소고요. 네, 이거는 모공 깨끗하게 하기 위해서 참수팩 쓰면 얼굴 깨끗해진다고 하더라고요. 그래서 이게 괜찮다고 해서 네 샀고요. 이거 네이처 리퍼블릭 거고요. 근데 엑소가 그거 했던 근데 모공개 말고 엑소가 네이처 리퍼블릭 광고를 했어요. 근데 제가 엑소를 좋아해가지고. 그리고 이건 네이처 리퍼블릭 거고요. 이거는 각질 제거예요. 네이처 리퍼블릭 자이언 바리어 클렌즈 젤 필링 젤이에요. 이거 또 추천해드려요. 이거 2개 하면 얼굴이 깨끗해진다고 해가지고 샀고요. 추천해드립니다. 그리고 샘플도 받았어요. 네, 이거는 폼 클렌징이고요. 그리고 그 다음에 이거 네이처 리퍼블릭 이거는 수분 크림이에요. 보시면 수분 크림이 있을 거고요. 네, 이거는 그거 뭐지? 이건 피부 모공 케어 보송보송한 피부한 이거는 그건거든요. 크림이랑 이게 토너인 것 같아요. 만져보면 여기 물같이 있고 이거 만져보면 약간 잡혀있으니까 이거는 크림인 것 같고요. 네, 이상으로 화장품 가게였습니다. 감사합니다.